우리가 하나님을 믿는 사람이라면 그런 사람다운 자세를 갖춰야 됩니다. 私たちが神を信じる者であるならば、神を信じる者らしい姿勢を整えなければなりません。 하나님을 믿는 사람다운 자세. 神を信じる者らしい姿勢。 그게 다른 말로 영적 상태입니다. それが言葉を変えて霊的状態です。 그래서 오늘 2부 예배는 우리에게 있는 영적인 10가지 비밀에 대해서 잠깐 나누겠습니다. ですので、今日の2部のメッセージの時は、私たちにある霊的な10の奥義について申し上げたいと思います。 구원받은 사람이라면 누구나 이 10가지 비밀을 가지고 있습니다. 救われた者であるならば、誰でもこの10の奥義を持っています。 우리가 구원은 받았지만 이 땅에 사는 동안 우리에게도 어려운 상황, 어려운 환경이 있습니다. 私たちが救いを受けているものの、私たちの人生においても苦しみ問題はあります。 누구나 문제도 위기도 만납니다. 誰でも問題に危機に遭います。 그런데 대부분 사람들은 그 안에서 실패할 수밖에 없는 틀린 생각을 가지고 살아가요. しかし、多くの人はですね、失敗するしかない考えを持っていきます。 그래서 우리는 반대로 해야 됩니다. ですので、私たちは反対にしなければなりません。 어떤 상황과 문제 속에서도 どのような問題と状況の中でも、 반드시 승리할 수밖에 없는 생각을 가지고 살아야 돼요. 必ず勝利するしかない考えを持って暮らさなければなりません。 이건 무슨 긍정적인 생각을 하자 이 얘기가 아니에요. これは何か肯定的な考えをしようという話ではありません。 영적인 생각을 하고 살아야 돼요. 霊的な考えをしなけれ 그러니까 ばなりません。 영적인 사실을 생각하면서 살아야 돼요. 霊的な事実を考えながら生きなければ 근데 なりません。 우리가 그걸 많이 놓쳐버려요. しかし私たちはそれをしょっちゅう忘れてしまいます。 살면서. 生活しながら。 왜냐면 사실은 우리가 살아갈 때 눈에 보이는 것, 들리는 것 다 세상 거거든요. なぜなら実際私たちが生活するときに目に見えるもの、聞こえるものすべて世のものです。 그래서 하나님은 무장하라고 하신 거예요. ですので神は武具をつけなさいとおっしゃってい 우리 ます。 빨가벗고 바깥에 나가는 분 안 계시잖아요. 裸で生活する人はいません。 저는 한 번 있어요. 私は一回ありました。 제가 나가고 싶어서 나간 게 아니고 쫓겨났어요, 집에서. 私が裸で出たかったわけではなく追い出されました。 그런 거 아니면은 여러분들이 뭐 빨가벗고 나갈 일 없잖아요. そういうことでなければ裸で外で出回ることはありません。 하나님이 우리에게 무장하고 세상에 나가라고 하셨어요. 神は私たちに武具をつけて世に出なさい 근데 と 그 おっしゃいま 무장이 した。 어려운 게 아니래요. しかしその武具をつけることは難しいことではありま 그냥 せん。 하나님이 주신 약속으로 무장하래요. ただ神が与えられた約束で武装しなさい。 영적 사실로 채워놓고 나가래요. 霊的な事実をそれを満たして出なさいということです。 그래서 그런 우리의 영적 상태, ですので私たちのそのような霊的状 정확한 態、 응답은 그 뒤에 따라와요. 正確な答えはその後ついてきます。 그래서 응답보다 더 중요한 게 영적 상태입니다. ですので答えよりももっと重要なことが霊的状態です。 그래서 오늘 10가지 비밀을 우리가 이해하기 쉽게 다윗을 통해서 우리가 이해하고 마치도록 하겠습니다. ですので10の奥義を分かりやすくダビデを通して一緒に確認したいと思い 첫 ます。 번째가 독립이에요. 1番目が独立です。 무슨 말이냐면 어디서든 살아남을 수 있는 힘이 여러분들에게 있다는 거예요, 사실은. 何かと言いますと、皆さんがどこででも生き残ることができる霊的な力が実際皆さんにあるということです。 아무도 안 도와줘도, 誰も助けてくれなくても、 아무도 없어도, 誰もいなくても、 주변에 문제밖에 없어도 周りに問題だらけであっても、 사실은 여러분은 살아남을 수 있는 힘을 가지고 있어요. しかし実際皆様に生き残る力を持っています。 그 힘이 뭐냐면 다윗도 똑같이 가지고 있었어요. その力が何かと言いますと、ダビデも同じく持っていました。 우리 1절부터 3절만 볼게요. 1節から3節を見ます。 여호와는 나의 목자시니 내게 부족함이 없다. 主は私の羊飼い、私は乏しいことがありません。 부족함이 없는 이유가 하나님께서 나의 목자시니까. 乏しいことがないのが、その理由は主が私の羊飼いだから 나를 です。 지키시고 보호하시며 나를 인도하시니까. 私を守り導き、私を導きます。 이게 영적 사실이잖아요. これが霊的事実ですね。 여러분들이 어디에 있어도 이 영적 사실은 안 변한다는 거예요. この霊的事実が皆さんがどこにいても変わらないということです。 그가 나를 푸른 풀밭에 누이시며 쉴만한 물가로 인도하시는도다. 主は私を緑の牧場にふさせ、憩いの右輪に伴われます。 잊지 마세요. 忘れないでください。 하나님은 좋으신 분이에요. 神は良い方です。 저는 그렇게 믿어요. 私はそう信じておりま 하나님 す。 저에게 너무나 좋으신 분이에요. 神は私にあまりにも素晴らしい良い方です。 항상 최고의 응답을 준비하고 계시고 常に最高の答えを備えられ、 항상 좋은 곳으로 인도하고 계시고 常にいいところに導かれます。 내 눈에 그게 안 좋아 보일 뿐이지 私の目にそれがよく見えないだけであって、 거기에는 내 인생의 가장 최고의 응답과 은혜를 하나님은 날마다 준비해 놓고 계세요. そこには神が私に最も最高の祝福を毎日備えていらっしゃいます。 내 영혼을 소생시키시고 자기 이름을 위하여 의의 길로 인도하시는도다. 私の、
主は私の魂を生き返らせ、皆のゆえに私を義の道に導かれます。 여러분들 사실은 매일 내 영혼을 하나님의 은혜로 회복할 수 있어요. ですので皆さんは毎日神様の恵みによって私の自分の魂を生き返らせることができ 저 ます。 부탁드릴게요. ですのでお願いしま 그거 す。 찾으세요. それを、探してくだ 그 さい。 시간 찾으세요. その時間を求めてくだ 그 さい。 행복 절대 놓치지 마세요. その祝福を絶対逃さないでください。 상황, 환경 따위 진짜 상관이 없어요. ですので状況、環境は本当に全く無意味なことです。 눈에 들어오질 않는다니까요. 目に入ってきません。 이 하나님의 은혜로 내가 채워진다면 この神の恵みで私が満たされるなら 눈에 들어오지 않는다니까요. 目に入ってきません。 그 시간 찾으세요. その時間を探してください。 하나님이 약속하셨잖아요. 神が約束されました。 하나님의 이름을 위해서 내가 너를 인도하겠다고. 皆のゆえに私があなたを導く。 이 약속으로 무장하세요. この、約束で皆さん、武装してください。 그래야 어디서든 혼자라든 상관없이 여러분들이 살아남을 수 있어요. これによって皆さんがどこに行っても一人でも生き残ることができます。 이게 승리할 수 있는 여러분들의 비밀입니다. これが勝利できる皆さんの奥義 이 であります。 영적인 힘, この霊的な力。 영적인 힘이에요. 霊的な力なんです。 절대 바깥에서 오지 않아요. 絶対外から来ません。 하나님이 주시는 거예요. 神が与えられます。 여러분들 매일 하나님께 받아야 돼요. 皆さん毎日神からいただかな 이 ければなりません。 영적인 힘 この霊的な力、 놓치지 마세요. 逃さないでください。 부탁드릴게요. お願いいたします。 진짜 놓치지 마세요. 本当に逃さないでください。 영적인 힘, 霊的力、 하나님이 주시는 힘, 神が与えられる力、 세상에 없는 힘. この世にない力。 두 번째입니다. 2番目です。 어떻게 그런 비밀을, 그 힘을 누릴 수 있는가? どのようにその力を、秘密を味わうことができるの 아까도 か。 말씀드렸다시피 先ほど申し上げました。 눈에 보이는 현실이 아니고 目に見える現実ではなく、 영적 사실을 보고 있기 때문이에요. 霊的事実を見ているからです。 영적 사실을 봐야 돼요. 霊的事実を見なければなりませ 하나님이 ん。 보시기에 제일 표현이 이상해서 죄송합니다. 한심한 사람이 어떤 사람인 줄 아세요? 神から見て本当に、残念な人がどういう人か分かりますか？ 이 영적 사실 다 빼놓고 この霊的事実を全部逃して、 눈에 보이는 거로만 얘기하고 目に見えることだけで話して、 내가 배우는 거로만 얘기하는 사람. 自分が学んだことだけで話す 그게 人。 하나님 보실 때 제일 안타까운 사람이에요. そのような人が神から見て本当に残念な人です。 여러분들 반대로 하시라고요. しかし皆さんは反対にしてください。 배우는 지식 없어도 돼요. 学ぶ知識がなくても大丈夫です。 무식해도 돼요. 無知であっても大丈夫 저도 です。 무식해요. 私も無知です。 상관없어요. でも大丈夫です。 영적 사실 놓치지 마세요. 霊的事実を逃さないでください。 영적 사실이 결국은 우리 인간의 인생을 다 바꾸게 돼 있어요. この霊的事実が実際は私たちの人間を全て変えるようになります。 여러분들의 인생은 눈에 보이는 사실로 바뀌는 게 아니에요. 皆さんの人生は見えるもので変わるのではありません。 절대 아니에요. 絶対そうではありま 그럼 せん。 요셉은 죽어야죠. ならば、ヨセフは死ななければなりませんでした。 모세는 망해야죠. モーセは滅ばなければなりませんでした。 다니엘도 당연히 무너져 죽어야죠. ダニエルも当然崩れて死ななければなりません 아니에요. でした。 절대로 아니에요. いいえ、絶対そうではありません。 영적 사실대로 여러분들의 인생이 되게 돼 있어요. 霊的事実通りに皆さんの人生が成り立つようになります。 그래서 그 영적 사실을 날마다 봐야 돼요. ですので、その霊的事実を毎日見なければ 그래서 なりません。 항상 내가 매일 그 영적 사실 앞에 서 있어야 돼요. ですので、毎日私がその霊的事実の前に立っていなければなりませ 살아계신 ん。 하나님 앞에 서 있으면 돼요. 生きておられるその神の前に立っていればいいのです。 현실에 묶이고 매일 필요가 전혀 없어요. 現実にとらわれる必要が全くありません。 또 사람을 속일 필요도 없어요. また、人を騙す必要もありません。 당당하세요. 堂々と生きてください。 없어도 돼요. なくてもいいんです。 사람 앞에서 부끄러워도 돼요. 人の前で恥をかくことがあってもいいです。 상관없어요. 無関係です。 근데 하나님 앞에 쓰세요. しかし、神の前に立ってください。 여러분들이 어떤 모습이다 세상 사람들은 비웃을 수도 있어요. 皆さんがどのような姿なのか、それによって人が皆さんを嘲笑っても大丈夫です。 괜찮아요. 大丈夫です。 하나님이 주시는 영적 사실 붙잡으세요. 神が与えられる霊的事実を掴んでください。 그러니까 언제나 사람을 속일 필요도 없고 ですので、いつでも人を騙す必要もありませんし、 하나님 앞에서도 神の御前でも、 사람 앞에서도 人の前でも、 그냥 진실하면 돼요. ただ真実であればいいので 왜요? す。なぜですか？ 영적 사실이 있으니까. 霊的事実があるからです。 눈에 보이는 대로 되는 게 절대 아닙니다. 目に見える通りになるわけではありません。 영적 사실대로 돼요. 霊的事実通りになり 우리 ます。 4절부터 6절을 볼까요? 4節から6節を見ましょう。 내가 사망의 음침한 골짜기로 다닐지라도 해를 두려워하지 않을 것은 주께서 나와 함께 하심이라 주의 지팡이와 막대기가 나를 안위하시나이다. たとえ死の影の谷を歩むとしても私は災いを恐れません。あなたが共におられますから。あなたの鞭とあなたの杖、それが私の慰めです。 음침한 골짜기라는 현실에 묶일 필요가 없다는 거예요. その死の影の谷という
ところ、ことにとらわれる必要がないということです。 하나님이 함께 하시며 지팡이와 막대기로 나를 인도하시는 영적 사실을 보세요. 神が共におられ、またその神の鞭と神の杖が共にいる、その霊的事実を見てください。 주께서 내 원수의 목전에서 내게 상을 차려주시고 私の敵をよそに、あなたは私の前に食卓を整 저는 え、 이 성경 구절을 읽을 때마다 힘이 나요. 私はこの成功を呼ぶたびに力が出ます。 원수의 목전에서 敵の前で、 적 앞에서 敵の前でです。 문제 앞에서 問題の前で、 어려움 앞에서 苦しみの前で、 하나님은 뭘 하고 계시냐면요. 神が何をなさっているかとしますと、 나를 위해서 상을 차려놓고 계신대요. 私のために食卓を整えているんです。 믿어지세요? 信じられますか？ 이걸 믿어지는 게 영적 사실을 보는 사람이에요. これが信じられるのが霊的事実を見れる人です。 영적 사실을 보세요. 霊的事実を見てください。 우리 자녀들을 이렇게 영적 사실을 볼 수 있는 자녀로 키워야 돼요. 子供たちをこのように霊的事実が見れるように育てなければなりません。 언제나 이 영적 사실을 보고 常にこの霊的事実を見て、 어디서든 살아남을 수 있는 자녀로 どこででも生き残れる子供として、 상황과 환경이 절대 문제가 되지 않도록 状況と環境が絶対問題にならないように、 영적 사실을 보는 사람, 霊的事実を見れる人、 영적 사실을 고백하며 기뻐할 수 있는 사람, 霊的事実を告白して喜ばれる人、 영적 사실 때문에 감사할 수 있는 사람. 霊的事実のゆえに感謝できる人。 제가 한국에서도 사역을 했기 때문에 私が韓国でもですね、働きをしていたので、 예전에 한국에 있을 때 제가 기억나는 부모님이 계세요. 私が韓国にいた時に、思い出せる人がいます。 저에게 시간을 내달라고 해서 이런 질문을 하셨어요. ある親がですね、私を時間を少しくださいって言いながら私にこういう話をされました。 초등학교 저학년이에요, 자녀가. 子供が小学校の低学年生です。 자꾸 이게 욕을 배워서 온대요, 학교 가면. 学校に行ったらいつも悪口を学んでき 이 ますよ。 한국 욕이 되게 많잖아요, 다양하게. 韓国の悪口はですね、いろんな悪口種類も多いですよね。 가르쳐주지도 않았는데 이상한 욕을 한대요, 집에 와서. 私は教えていませんけど、学校に行ったらそれを学んできますということでし 그래서 た。 나보고 그걸 어떻게 해야 되겠냐요. それで私はどうすればいいんですか 그래서 내가 と 그랬어요. 尋ねられました。で、私がこのように答えました。 아니 그게 당연한 거지. あ、それは当然です。 한국에서 살아가는데 韓国で暮らしているので、 한국 욕을 배우는 게 당연한 거지. 韓国で暮らしているので、韓国の悪口を学ぶのは当然です。 반대로 집사님을 욕을 배웠기 때문에 지금 알고 있냐. 反対で、あなたは、七時さんは、その、悪口を学んでいるからここに座ってるんですか？ 그건 크다 보니까 당연히 알아갈 뿐이다. それは、成長する中で当然そのようになるんですよ。 그러니까 그런 건 신경 쓸 필요 없다. だからそういうこといちいち気にする必要ありま 제 せん。 얘기를 해줬어요. で、私のお話をしまし 저는 た。 집에서 욕할 때마다 싸대기를 맞았어요. 私は悪口を一言言うたびにほっぺを叩かれまし 근데 た。 시간이 지나니까 세상에서 욕을 제일 잘하는 사람이 돼 있더라고요. しかし時間が経ったら私が世の中で最も悪口が言える人となっていまし 제가 た。 저를 숨기고 있을 뿐이지. 私を隠しているだけであっ 전 て、 욕도 굉장히 잘하고요. 私はものすごく悪口をよく言え 화도 ます。 굉장히 잘 내고요. またよく怒れます。 사실은 굉장히 무서운 사람이에요. 実際私は本当に怖いものです。 저희 와이프가 사실 제가 화나는 모습을 어쩌다가 한번 우연히 딱 보면은 그때부터 얼어요. 私の妻がですね、私が怒った姿を一回見たら、その時からもう凍えます。 제가 그걸 잡으려고 제가 매일 아침마다 하나님의 은혜로 이렇게 옷을 입고 살지만 それを私がなくすためにですね、毎日神の恵みによって神様の服を着ていますけども、 그러니까 부모님들이 제가 말씀드렸어요. 부모님들이 이러면 안 된다, 저러면 안 된다. ですので、親たちがこうしたらいけない、ああしてはいけない、 이건 위험하고 저거는 안 좋다. これは危ない、あれは良くない。 늘 그런 생각을 하시는데 いつもそういう考えをしています 제가 けど、 이렇게 말씀을 드렸어요. 私がこのように申し 저는 上げました。 솔직히 그런 모습을 보면 좀 답답하다. 私はそういう親たちの姿を見ると本当にもどかしいです。 예를 들어서 例えばですね、 물이 위험하다고 느껴서 水が危ないと感じて、 물의 위험성을 날마다 분석하고 水のその川の危なさを毎日分析して、 아이에게 절대 물 가까이 가지 말라고 だから毎日その水の近くには行くなと、 물을 만지면 안 된다고 その 하고 水を触ってもいけない。 계속 그러는 부모라면 이상한 부모잖아요. そのように毎日その水の怖さを喋り続けると、そう変な親ですね。 정상적인 부모라면 正常な親なら、 물이 위험하다라고 느낀다면 水が危ないと感じたら 수영을 가르칠 거예요. 水泳を学ばせます。 그렇죠. そうですね。 라고 제가 물어봤어요. そのように私が聞きました。 그리고 제가 이렇게 얘기했어요. またこのようにつけました。 아이들에게 이거 안 된다, 저거 위험하다. 子供たちにこれがダメ、あれは危ない、 이거 안 좋다, 저것도 안 좋다. これは良くない、あれも良くない。 물론 그런 게 필요할 수도 있다. もちろんそういうことが必要な時もあ 근데 る。 사실 그것보다 더 중요한 게 있다. しかしそれよりもっと重要なことがあります。 그 어떤 것도 아이에게 문제가 안 될 정도로
そのどのようなものも子供に問題にならないくらい、 영적 사실 누리게 만들어줘라. 霊的事実を味わえるようにしてください。 너무나 위험한 게 주변에 100개가 있어도 あんまりにも危ないことを、それが子供の周りに100個ぐらいあったとして 그 も、 100개가 전혀 문제가 안 될 정도로 영적 사실 누리게 만들어줘라. その100個が全く問題にならないように、危なくならないように霊的事実を教えてください。 제가 그렇게 얘기를 そ 해드렸어요. のように申し上げました。 그게 정답이잖아요. それが正解ではないでしょうか。 우리가 아무리 위험 속에 있어도요. 私たちがいくら、危ない危険の中にいたとしても、 그 위험한 상황이 중요한 게 아니잖아요. その危険な状況が重要ではありません。 더 중요한 건 もっと重要なことは、 그래도 하나님이 나를 지키시고 それでも神が私を守られ、 그래도 하나님이 나를 세우시고 それでも神が私を立てられ、 하나님이 언제나 나를 회복하실 수 있을 정도로 神がいつでも私を回復してくだされるように、 내가 하나님과 누리는 법을 알려주는 게 중요한 거잖아요. 私が神と味わえるその方法を教えるのが 제가 重要ではないですか。 부모님들한테 늘 말씀드리죠. 私が常に親たちに申し上げています。 문화가 위험하다, 문화가 위험하다. 文化が危ない、文化が危ない。 아니요. いいえ、 랩넌트들은 그 문화 속에 있어도 괜찮을 정도로 복음 누려야 돼요. レムナントたちはその文化の中にいても大丈夫ようになるように、福音を味わえるようにしなければなりません。 3단체가 큰일이다, 3단체가 큰일이다. 三段だが大変だ、大変だ。 아니요, 300단체가 찾아와도 문제 없이 끄떡없을 정도로 복음 누려야 된다니까요. いいえ、300団体が訪ねてきても全く動じないようになるようにさせなければなりません。 영적 사실을 누릴 수 있는 사람이 돼야 돼요. 霊的事実を味わえるように、そのような人にならなければなりません。 솔직한 얘기로 正直な話です。 솔직하게 얘기해봐요. 正直に話してみましょう。 세상 학문이 世の学問が、 세상의 지식이 この世の知識が、 알아봤자 여러분들이 인생에 대해서 얼마나 알겠습니까? それを、知ったとしても、その皆さんの人生でどれくらい影響を及ぼすんでしょうか。 세상의 학문과 세상의 지식이 この世の学問とこの世の知識が、 여러분들 자녀의 인생을 알아봤자 얼마나 알겠냐고요. その皆さん、そのような知識が皆さんの子供をどれくらい知ることができるんでしょうか。 솔직하게 말해보자고요. 正直に話してみましょう。 학교에서 배우는 것들이 学校で学ぶことが 우리 자녀들 인생에 얼마나 영향을 끼치겠어요. どれくらい私たちの子供に影響を及ぼすでしょうか。 솔직히 그런 것들은요. 正直そういうものはですね、 하나님을 떠난 인간들이 神を離れた人間たちが 겨우겨우 생각해낸 것들이 이 세상의 학문이잖아요. やっとの思い出せた、作り出したものがこの世の学問じゃないでしょうか。 아닌가요? そうではありませんか。 하나님 떠난 사람들이 神から離れた者たちが 어떻게든 살아남고 싶어서 何とかして生き残ろうとして、 겨우겨우 생각해내서 내놓은 게 세상 학문이잖아요. やっと作り出したものがこの世の学問ではありませんか。 그런데 하나님의 사람이 なのに神の人が 그 학문처럼 될까요? その学問のようになりますか 라는 거예요. ということです。 세상 기준이 この世の基準が、 세상 사람들이 말하는 것들이 この世の人々が語っていることが 하나님의 사람에게 그렇게 영향을 끼칠까요? 라는 거예요. 神の人に本当に影響を及ぼすことができるんでしょうかということです。 물론 그런 것들을 무시하자라는 말은 아니에요. もちろんそういうことを無視しましょうという話もありません。 우리가 세상에 살고 있으니까 私たちがこの世で生きているので 뭐 、 세상 사람들은 어떻게 사는지 참고할 필요도 있어요. 世の人々がどのように暮らしているのか参考にする必要はあります。 그렇다고 학교에서 배우고 세상에서 배운 것들이 だとしても、この世で学ぶこと、学校で学ぶことが 우리의 인생을 바꾸지는 않잖아요. 私たちの人生を変えません。 솔직히 까놓고 얘기해서 正直な話でですね、 적어도 우리가 하나님의 사람이라면 少なくても私たちが神の子供であるなら、 그런 세상 방법이 내게 답이 되면 안 되죠. そのような世の方法が私の答えになってはいけませ 그게 ん。 내 방법이 돼버리면 안 되죠. またそれが私の方法になってしまってもいけ 적어도 ません。 하나님의 사람이라면 少なくても、神の人であるならば、 영적 사실이 내 방법이 되고 霊的事実が私の方法となり、 영적 사실이 내 답이 돼야죠. 霊的事実が私の答えとならなければなりません。 이 세상과 인간을 창조하신 この世と人間を作られた 하나님보다 세상의 학문과 방법이 더 우리를 잘 안다? 그럴 일은 없잖아요. その神よりも、この世の知識とこの世の学問が私たちよりもっと知る、そのようなことはありえません 근데 。 우리가 절대 영적 사실을 놓치면 안 돼요. ですので、霊的事実を絶対逃してはいけません。 저도 그래요. 자꾸 놓쳐요. 私もそうです。本当についつい忘れてしまいます。 하나님의 주권과 하나님의 통치, 神の主権と神の統治、 하나님이 주신 절대 약속 언약, 神から与えられる絶対約束、 내게 있는 하나님의 능력, 私にある神の力、 오늘도 나를 채우실 수 있는 하나님의 그 은혜,
今日も私を満たすことができる神の恵み。 이건 자꾸 우리가 놓쳐버리고 これらを私たちはついつい逃してしまっ 세상 て、 기준, この世の基準、 세상 말, この世の話、 세상 방법에 世の方法に 우리의 생각과 시선을 빼앗기면 안 된다는 거예요. 私たちの考えと視線を奪われてはいけないということです。 그것만큼 슬픈 일은 없어요, 사실. これより悲しいことはありません。 목회자로서 牧会者として、 성도님들이 生徒の皆さんが、 렘넌트들이 レムナントが 하나님의 언약과 전혀 상관없는 세상 말을 하고 있는 모습보다 슬픈 게 없어요. 神の、契約ではない、この世の話をすることより悲しいことはありません。 저는 그래요. 私はそうです。 그 시간에 하나님 더 의지하고 その時間に、時間において神を頼って、 그 시간에 한 번 더 하나님의 말씀의 약속 위에 서고 この時間に、もう一度神の約束に立って、 한 번 더 그 약속 잡고 하나님께 하나님 이 약속대로 하실 줄 믿습니다. 고백하는 그 고백이 저는 더 필요하다고 느껴져요. その時間にもう一度神の約束にいて、神様、私は神様の力が必要ですと味わう時間が必要だと思いま 두 す。 번째 영적 사실. 2番目、霊的事実。 무엇보다도 그 영적 사실을 믿고 何よりもこの霊的事実を信じ 그걸 て、 누리고 それを味わい、 그래야 언제든 혼자서도 살아남는 하나님의 사람다운 우리의 상태가 돼요. これによっていつでも生き残ることができる神様の子供らしい霊的状態になります。 그래서 이 1번, 2번이 제일 중요해요. ですので、この1番と2番が最も重要です。 1번, 2번만 되면요. 1番、2番が成り立 이 ちますと、 3번부터 10번까지는 따라오는 응답이에요. 3番から10番まではついてくる答えです。 간단히 보겠습니다. 簡単に見ます。 그렇게 돼야 다른 사람이 보지 못하는 걸 봐요. その時、そのようになってこそ、他の人が見ることができないものができるようになります。 하나님이 준비하신 걸 볼 수 있게 돼요. 神が備えられるものが見ることができるよう 그걸 になり 보고 ます。 역발상이라고 해요. これを逆発想と言います。 다른 사람들은 다 이렇게 생각하는데 他の人はみんなこのように考えるのに、 나는 하나님이 예비하신 것을 보게 되는 거예요. 私は神が予備されたものを見ることができます。 다른 사람이 보지 못하는 하나님이 예비하신 것을 보는 사람. 他の人が見ることができない、神が予備されたものを見ることができます。 다른 사람이 할 수 없는 것을 고백할 수 있는 그 한 사람. 他の人ができない、神様に告白をすることができるその一人。 다른 사람이 누구나 생각하는 거, 他の人がみんな、できること、 누구나 계산할 수 있는 거, 誰も計算できること、 누구나 똑같이 말할 수 있는 거. 誰でもみんな話せること、 그걸 하는 게 아니고요. それをするのではありませ 이 ん。 순간에 하나님이 뭘 원하시는지, この瞬間、神が何を、願われるのか、 뭘 준비하셨는지 그거를 볼 수 있는 사람. 何を備えられているのか、それを見ることができる人。 그걸 역발상이라고 해요. これを逆発想と言います。 사무엘 17장에 보면요. 第一サムエル17章を見ますと、 모두가 다 위기다라고 얘기했어요. みんなが危機だと言っています。 골리앗이 쳐들어와가지고 ゴリアテがやってきまし 다 た。 죽이려고 하니까 みんな殺そうとしています。 모든 사람이 다 위기다라고 했어요. で、みんなが危機だと言いま 그래서 す。 어떻게 하면 살 수 있을까를 고민했어요. それでみんなどうすれば生き残れるのかと考えています。 딱 한 사람 다윗만은 しかし、たった一人、ダビデだけはで 딴 すね、 소리를 해요. 他の話をします。 뭐라고 합니까? なんて言いますか？ 전쟁은 하나님 손에 있는 거야. 戦いは主の戦いだ。 상황은 하나님 손에 있는 거야. 状況は神の御手にある。 환경은 하나님 손에 있는 거야. 環境も神の御手にある。 네가 아무리 강한 걸 가지고 있어도 하나님 손에 있는 거야, 그건. お前がいくら強いものを持っているとしても、それは神の御手にかかっている。 오히려 이 시간이 하나님은 영광 받으실 시간표야. むしろこの時間が神が栄光を受け止められる時間だ。 그렇게 고백을 해요. そのように告白しています。 그게 역발상이에요. これが逆発想です。 이렇게 날마다 하나님이 예비하신 응답을 볼 수 있게 되면요. このように毎日神が備えられたことを見ることができるなら、 그 응답은 반드시 모두를 살리게 돼요. その答えは必ずみんなを生かせるようになります。 하나님이 예비하신 응답은요. 神が備えられた答えは 반드시 모두를 살려요. 必ずみんなを生かします。 교회를 살리고 教会を生かします。 성도를 살리고 生徒を生かします。 후대를 살려요. 後代を生かします。 반드시 그래요. 必ずそうです。 왜요? なぜですか？ 하나님의 목적이 살리는 거니까요. 神の目的が生かすことだからです。 그걸 보고 시너지라고 해요. これを指してシナジーと言います。 내가 하나님이 예비하신 응답만 볼 수 있다면 私が神が備えられたその答えだけ見るこ 그 とができるな 응답만 ら、 받을 수 その 있다면 答えさえ受けることができる 그거 なら、 하나만으로 모두를 살릴 수 있게 돼요. その一つで全てを生かすことができます。 교회에 어려움이 있습니까? 教会に問題がありますか？ 상관없어요. 関係ありませ 저는 ん。 믿어요. 私は信じております。 한두 명이라도 하나님이 원하시는 거 보고 一人二人でも神が願われるものを見て、 거기에 방향을 맞춘다면요. そこに方向を合わせられるなら、 반드시 그 응답은 교회 전체를 살리게 돼요. 必ずその答えは
すべてを生かせます。 여러분 현장에 어려움이 있습니까? 皆さん、現場に苦しみがありますか？ 거기서 하나님이 예비하신 것을 찾는다면요. そこで神が備えられたものを見つけるなら、 반드시 여러분의 모든 것을 살리게 돼요. 必ず皆さんのすべてを生かせます。 블레셋 때문에 위기를 맞은 이스라엘. ペリシテのゆえに危機の中にいるイスラエル。 그 상황 속에서 다윗이 1번, 2번, 3번의 응답을 누리고 있으니까요. その中でダビデが1、2、3番の答えを受けているので、 하나님께서 다윗이 하는 모든 일에 지혜를 주셨대요. 神がダビデがするすべてのところに知恵をお与えになったというこ 그 とです。 결과 이스라엘의 모든 백성이 위기 속에서 살게 돼요. その結果として、イスラエルのすべての民が生かされるようになります。 여러분들이 현장에서 이 응답 받아야 돼요. 皆さんが現場によってこの答えを受けなければなりませ 여러분들 ん。 하시는 모든 일에 하나님이 함께 하시며 지혜를 주시는 응답. 皆さんがやっていることをすべてに神様が伴われ、また知恵を与えられる答え。 이런 비밀을 알고 있기 때문에 このような秘密を、奥義を知っているために、 위기가 왔을 때에 危機が来たとき、 모든 사람들은 그 위기를 다 피해가요. すべての人はその危機から避けます。 그런데 하나님의 사람은 しかし神の人は、 오히려 그 위기 속으로 들어가요. むしろその危機の中に入っていきます。 왜요? なぜですか？ 그 위기 속에도 하나님이 응답을 예비하셨음을 알고 있으니까요. その危機の中にも神の答えがあるということを知っているからです。 확신하니까요. 確信しているから。 여러분이 구원받은 하나님의 사람이라면요. 皆さんが救われた神の子供であるなら、 어떤 위기가 온다 하더라도 どんな危機が来るとしても、 그 안에는 반드시 더 좋은 응답이 준비되어 있어요. その中には必ずもっといい答えが準備されています。 어떻게 아냐고요? どのようにわかりますか？ 그게 하나님이니까요. それが神だからです。 좋으신 하나님. いい神様。 여러분들 하나님 믿는 거잖아요. 皆さん神様を信じているんじゃないですか。 그 하나님 좋으신 そ 하나님이라면서요. の神は良い方だということです。 그렇다면 위기 속에도 그 좋으신 응답은 반드시 있어요. ならば、その危機の中でも必ず答えが入っています。 그래서 말씀에서 계속 얘기하시는 거예요. だから、メッセージの時に常に言われています。 진짜 시대적인 중직자의 응답을 받고 싶다면 誠に時代的な住職者の答えを受けたけ 교회에 れば、 위기가 왔을 때에 教会に危機が来たら、 오히려 그 위기 속으로 들어가라. むしろその危機の中に入りなさい。 거기에 진짜 응답이 숨겨져 있다. その中に本物の答えが隠れている。 그래서 여러분들이 이 앞에 1번, 2번, 3번, 4번을 늘 누리고 있으면은 ですので皆さんが1から4番を常に味わっていれば、 위기는 반드시 기회가 돼요. 危機は必ず機会となります。 그게 그 말이에요. 위기가 기회다. これがそういうことです。危機は機会だ。 다윗이 사울 왕이 죽이려고 하니까 계속 도망다녀요. ダビデがサウル王が殺そうとしていたので、常に逃げ回っていました。 위기잖아요. 危機ですね。 그런데 그 위기 속에서 다윗은요, 평생 함께 가야 될 동역자들을 다 만나요. しかしその危機の中でダビデはですね、生涯伴う、その人たちにみんなそういう人たちに会うようになります。 모든 응답을 그 위기 속에서 다 받아요. またすべての答えをその危機の中で得ることができます。 6번째. 6番目。 이렇게 다른 사람들은 위기를 피해서 도망가면서 더 위기가 없는 곳에 모여요. またこのようにしてみんな危機がないところに逃げながらまた、このように集まりま 또 す。 거기 모여서 거기서 살아남기 위해 또 경쟁을 해요. またそのように集まっているのにその中で生き残るためにまた競争をし 근데 ます。 오히려 위기 속으로 들어가는 사람들은 しかしむしろ危機の中に入っていく人は 거기 가는 사람이 없으니까. そこに行く人がいないので、 그래서 무경쟁이에요. ですので無競争です。 싸우지 않고 승리해요. 戦わずに勝利します。 왜요? なぜですか？ 아무도 가지 않는 길을 갈 수 있기 때문에. 誰も行かない道へ行くことができるため 하나님이 함께 하시면서 우리에게 주시는 이 5가지 비밀을 누리고 있기 때문에 神が共にいながらこの5つの祝福を味わうことができるので、 아무도 갈 수 없는 길을 가요. 誰も行けない道へ行けます。 아무도 할 수 없는 것을 누려요. 誰もできないことを味わえます。 그 영적 비밀을 날마다 누리고 있어요. その霊的事実を毎日味わえます。 그래서 마태복음 7장에 예수님이 이렇게 말씀하셨어요. ですので、マタイ7章にイエス様はこのように言われました。 야. 사람들이 다 가는 넓은 길로 가지 마. おいおい、みんなが行ってる広い道に行くな。 아무도 안 가는 좁은 길로 가. 誰も行かない狭い道に行け。 근데 우리는 이상하게 생각하잖아요. しかし私たちはおかしく考 왜 えますね。 나만 이 길로 가야 되지? なぜ私だけこの道に行かなきゃいけ 근데 ないんだ。 예수님은 그게 맞대요. しかしイエス様はそれが正しいとおっしゃって 아무도 います。 못하는 그 길로 가래요. 誰もできないその道へ行きなさい。 아무도 하지 않는 그 믿음의 길로 걸어가래요. 誰もできないその信仰の道へ行きなさい。 왜요? なぜですか？ 하나님이 여러분에게 필요한 거 다 아신대요. 神が皆さんの、必要をみんな知ってるからで 그거 す。 다 채우시겠대요. それをすべて満たされ 그러니까 るということ 믿음 です。 가지고 아무도 가지 않는 길로 걸어가래요. だから信仰を持って誰も行かないその道に行きなさい。 안 될 것 같은 상황 속에서 できなさそうなその状況の中で、 위기 속에서 危機の中で、 오히려 하나님이 예비하신 것을 발견하고 むしろ神が備えられたものを発見して、 그러면 싸우지 않고 반드시 승리하게 된다는 そ 거예요. うすると戦わずに必ず勝利するということです。
성경에 보면요, 사울 왕이 다윗을 죽이려고 매일 찾았대요. 매일. 聖書を見ますと、サウル王がですね、ダビデを殺すために毎日ダビデを探し求めているということです。 15년간 15年も 매일. 毎日。 여러분 같으면 발견 안 되겠어요? 皆さんならですね、見つかるはずです。 그것도 몇천 명의 군사를 동원해서 매일 찾았대요. しかも何千人の兵士と共に毎日探し求めているというこ 근데 とです。 사무엘상 23장 14절에 딱 한마디로 하나님이 정리하세요. しかし、第一サムエル、18章14節、23장 14절. 第一サムエル23章14節を見ますと、一言こう書いてあります。 사울이 매일 찾았지만 하나님이 다윗을 그의 손에 넘기지 아니하시더라. 毎日ダビデを追い続けたが、神は彼をサウルの手に渡さなかった。 다윗은 이 비밀을 알고 있었어. 영적 사실을. ダビデはこの事実、霊的事実を知っていました。 그러니까 사울을 죽일 수 있는 기회가 2번이나 있었는데 ですので、サウルを殺せる、機会が2回もあったの 다른 に、 사람 같으면 다 죽였겠죠. 他の人なら殺せました。 안 죽이면 자기가 더 위기 속으로 들어가는 거예요. 殺さなければ自分がより危険の中に入ること 내가 になり 오늘 ます。 못 죽이면은 私が今日殺さなければ、 내일부터 또 쫓겨다녀야 돼요. 明日からまた追われます。 그게 위기 속으로 들어가는 거잖아요. これが危険の中に入ることじゃないですか。 다윗은 오히려 그 속으로 들어가요. いいえ、なのにダビデはむしろその中に入りました。 왜요? なぜですか？ 이 믿음이 있었으니까. この信仰があったからで 이 す。 영적 사실을 알고 있었으니까. この霊的事実を知っているからです。 7번째. 7番目。 이렇게 어떤 상황 속에서도 오직 복을 누리고 있으면요. このように、どのような状況でもこれを味わっていたら、 하나님이 여러분에게만 준비하신 응답을 하나님이 주세요. 神様は皆さんだけに与えるその答えを皆さんに与えます。 그걸 유일성의 응답이라고 그래요. これを唯一性の答えと言います。 하나님이 여러분에게 주시려고 준비하신 것. 神様が皆さんに与えようとして準備されているもの。 그 응답을 받으면 その答えを受けたら、 반드시 여러분의 현장은 재창조받게 돼 있어요. 必ず皆さんの現場は再創造されます。 아무도 막을 수 없는 재창조의 응답이 시작돼요. 誰も止めることのできない、答えが始まります。 다윗이 15년 동안 뭐 했죠? ダビデが15年間何をしましたか？ 언약 잡고 도망만 다녔어요. 契約を握って逃げてるだけでした。 도망만 다녔어요. 逃げるだけでした。 언약 잡고. 契約を握って。 자신을 죽이려고 쫓아온 사울 왕을 2번이나 죽일 기회가 있었는데도 自分を殺そうと追いつけてきてる、そのサウルをですね、2回も殺せたはずなんです。 오직 하나님의 주권과 하나님의 역사를 확신하면서 しかし、ただ、神の主権と神の見働きを信じて、 오히려 살리는 것을 선택하고 むしろ生かすことを選択して、 오히려 위기 속에 들어가는 것을 선택하고 むしろ危機の中に入ることを選択して、 그렇게 날마다 오직을 누리다 보니까 そのように毎日、ただを味わっていると、 어느 날 사울 왕이 죽고 ある日、サウル王も亡くなり、 백성들이 찾아와서 民たちが訪ねてきます。 왕이 돼달라고 부탁을 해요. 王になってくださいとお願いされます。 다윗이 왕이 되니까 ダビデが王になったら、 그렇게 이스라엘들을 괴롭히던 모든 대적들이요. あれほどイスラエルを、苦しめているすべての敵たちが、 순식간에 다윗 앞에 완전히 무릎을 꿇어요. 一瞬にしてダビデの前で膝をかがめます。 이스라엘을 통해서 하나님의 영광이 드러나요. それでイスラエルを通して神に栄光を着せることができます。 사무엘하 5장 12절에 보니까요. 第2サムエル5章12節を見 그의 ますと、 백성 이스라엘을 위해서 主の民イスラエルのために 하나님이 다윗을 높이시는 것을 다윗은 알고 있었어요. 自分の王国を高めてくださることをダビデは知っています。 다윗은 내 인생이 무슨 인생인지를 너무나 정확히 알고 있었어요. だからダビデは自分の人生がどういう人生なのかをあんまりにもよく知っていまし 뭐 た。 헷갈리고 이런 것도 없어요. だからこんがらがることもありません 그 でした。 위기 속으로 들어가 버려요. ただ危機の中に入ってし 뭐 ま 안 いま 죽는 す。 걸 알기 때문에 死なないことを知っているの 안 で、 망하는 걸 알기 때문에 滅ばないことを知っているからで 오히려 す。 위기 속에 하나님의 큰 축복이 있음을 알기 때문에 むしろ危機の中に神の大きな答えがあることを知っているからで 이걸 す。 보고 믿음이라고 그래요. これを指して信仰と言います。 그 믿음 가지고 살아가는 사람 보고 신앙생활 한다라고 얘기해요. その信仰を持って生きる人を信仰者だと言います。 그 다윗을 통해서 이스라엘이 180도 바뀌어요. そのダビデを通してイスラエルが180度変わります。 맨날 세상에 당하기만 했던 이스라엘이 常にこの世にやられているイスラエルが 반대로 하나님의 영광을 돌리는 나라로 바뀌어버려요. 反対に神に栄光を捧げることができる国となります。 여러분도 마찬가지예요. 皆さんも同じです。 여러분들이 가정에서 皆さんの家庭の中 여러분들이 で、 현장에서 皆さんの現場の中 이 で、 1번부터 6번까지의 응답을 누리고 있으면요. この1番から6番目のまでの答えを味わっていると、 반드시 가정과 후대와 모든 현장 살아나는 재창조의 응답이 와요. 必ず家庭と全ての現場を生かせる再創造の祝福が来ます。 그래서 8번째. ですので、8番目。 그래서 하나님은 여러분을 이 시대의 서밋으로 불렀다는 거예요. ですので、皆さんを神様がこの時代によってサミットとして呼んだということで 그냥 す。 서밋이 아니고 ただのサミットではなく、 영적인 축복으로 모든 것을 살리는 영적 서밋이요. 霊的祝福で全てを生かす霊的サミット。 자, 그렇다면 であるならば、 우리의 마음은
私たちの心は 하나님 앞에서는 가장 낮은 곳에 있어야 돼요. 神の御前では最も低いところにいなければなりません。 왜요? なぜですか？ 영적 서밋이 되려면요. 霊的サミットになるためにはです 하나님의 ね、 은혜를 받아야 돼요. 神の恵みを受けなければなりません。 성령의 충만을 받아야 돼요. 聖霊の満たしを受けなければなりません。 날마다 하나님 앞에서는 그 가난한 심령을 가지고 있어야 돼요. ですので、毎日神の御前で貧しい心を持っていなければなりません。 거기서 최고의 응답을 꿈꾸며 도전할 수 있어야 돼요. そこで最高の夢を求めて挑戦しなければなりませ 그게 ん。 서밋이다라고 말씀을 주세요. この人がサミットだと言われました。 사무엘 하 7장 18절 19절에 보니까 第2サムエル7章18から29節 다윗이 이렇게 고백을 해요. ダビデはこのように告白します。 하나님 어떻게 이런 나에게 이런 은혜를 주시고 이런 말씀을 주십니까? 神様、どうやってこんな私に神様のこのような祝福、恵みをくださるんです 제가 か？ 그 하나님 앞에서 무슨 말을 할 수 있겠습니까? 私があなたに何を喋ることができるんでしょう 내게 か？ 이런 은혜를 주셨고 私にこのような恵みをくださ 나 い。 같은 인생에 이런 약속을 주셨는데 私のような人生にこのような約束を与えられた 내가 のに、 그 하나님 앞에서 무슨 말을 할 수 있겠습니까? 私そのような神に何を申し上げることができるんでしょうか？ 이게 서밋의 자세예요. これがサミットの姿勢です。 하나님 앞에서 낮은 자세. 神の御前で低い姿勢。 그러면서 이렇게 고백을 해요. そしてこのような告白を作ります。 하나님이 내게 약속하신 거 神が私に約束されたもの、 영원히 지키시옵소서. 永遠にお守りください。 하나님이 내게 말씀으로 약속하신 것을 神が私に約束として仰せられたことを 나와 私 내 と 인생과 내 후대들에게 하나님께서 행하시옵소서. 私の人生、私の後代に行ってください。 최고의 것을 바라봐요. 最高のものを見上げています。 진짜 멋진 자세죠. 本当にかっこいい姿勢です。 안 멋집니까? かっこよくありませんか？ 여러분들 누가 멋져요? 皆さん、誰がかっこいいと思いますか？ 회사 사장님이 멋집니까? 会社の社長がかっこいいですか？ 누가 멋져요? 誰がかっこいいですか？ 진짜 멋있잖아요. 本当にかっこよくありませんか？ 하나님 앞에서 내가 누군지 알고 神の御前で私がどういうものか知って、 그 하나님이 어떤 분인지 정확히 알고 その神がどのような方なのかを正確に知って、 그분이 내게 주신 말씀이 어떤 건지 너무나 잘 아는 사람. その方が私に与えられるその御言葉がどういうものなのかをよく知っている人。 참 다윗은 하나님 앞에서 진짜 겸손해요. 本当にダビデは神の御前で本当に謙遜でした。 계산이 없어요. 計算がありません。 하나님 앞에서 어린애 같아요. 神の御前で子供のよう 그래서 でした。 빨가벗고 춤추잖아요. ですので裸になって神の御前で踊りました。 그걸 보고 마누라가 야 너는 무슨 빨가벗고 춤추냐 내 하녀들이 네 빨가벗은 거 다 봤다 이러잖아요. それを見た妻がですね、なんで裸になって踊ってるんですか？私の次女たちがそれを見てみんな見てるんじゃないですか？ 진짜 그래요. そのように叱りま 내 した。 하녀들이 네 빨가벗은 거 다 봤다. 私のしもべがみんな見てるんじゃないですか？ 하나님이 그 다윗 마누라를 저주하세요. そのように言ったその妻をですね、ダビデの妻をですね、神様が呪われまし 그러니까 た。 영적인 걸 전혀 모르는 거예요. ですので、霊的なことが全く分かっていません。 하나님 앞에서 내가 누군지 神の御前で私が誰なのか、 하나님이 어떤 분이신지 神がどのような方なのか。 다윗이 진짜 멋있어요. ですので、本当にダビデは本当にかっこいいです。 뭐 비교하고 재고 계산하고 이런 모습이 전혀 없어요. 比べたり、また計算したり、そういうのが全くありません。 하나님 앞에서 가장 낮은 곳에 딱 거하고 神の御前で最も低いところに留まっていました。 하나님이 주신 약속이 반드시 성취될 것이다 라고 최고의 응답을 날마다 확신하면서 감사해요. 神の約束は必ず成就されるんだということを本当に知って、それを夢見て、それを味わっていました。 여러분들이 이렇게 되시길 예수님의 이름으로 축원합니다. 皆さんがこのようになることをイエス様の皆によってお祈りいたします。 이런 비밀을 누리고 있으니까 このような秘密を味わっていたら、 사막에 있든 광야에 있든 상관이 없는 거예요. 砂漠にいようが、荒野にいようが関係がありませんでした。 그게 9번째 사막 광야예요. これが9番目の砂漠荒野です。 이런 비밀을 누리고 있으니까 このような秘密を味わっていたら、 아무도 없는 곳, 誰もいないところ、 아무것도 없는 곳, 何にもないところ、 아무도 도와주지 않는 곳, 誰も助けてくれないとこ 그곳에 ろ、 있어도 모든 것을 살릴 수 있게 돼요. そこにいても全てを生かすことができます。 그래서 성경의 인물들은 오히려 모두 사막에 있고 광야에 있었어요. ですので聖書の人物たちはむしろみんなが砂漠、荒野にいました。 오히려 혼자의 시간을 찾았어요. むしろ一人の時間を求めました。 다 그랬어요. みんながそうでした。 예수님도 그랬고요. イエス様もそうでした。 세례요한도 그랬고요. また、ヨハネもそうでした。 엘리사도 그랬고요. エリシャもそうでした。 바울도 그랬고요. パウロもそうでした。 오히려 혼자 있는 시간을 찾았어요. むしろ一人の時間を求めていました 여러분도 。 찾으세요. 皆さんもそれを皆さんのものにしてくださ 그건 い。 절대 외로운 시간이 아니고 심심한 시간이 아니에요. その時間は絶対寂しく、また、つまらない時間ではありません 하나님의 。 사람에겐 엄청난 영적 사실이
움직이는 시간이에요. 神の人にとってものすごい霊的事実が動く時間であります。 사무엘하 8장 14절. 第2サムエル8章14節 다윗이 그 시간 하나 가지고 있고 도망 다니는데 ダビデがこの時間一つを持って逃げていたら、 그 시간 하나 가지고 왕이 됐는데 その時間一つ、その時間によって王になったら、 다윗이 어디로 가든지 여호와께서 이기게 하셨더라. それによってダビデがどこに行っても勝利を神が与えられました。 여러분에게 이 응답이 있어야 돼요. 皆さんにこの答えがなければなりませ 아, ん。 내가 어디를 갈까 고민하죠. 私がどこに行けばいいんだろうと悩んでます 아, ね。 뭘 해야 되지 고민하죠. 何をすればいいんだろうと悩んでい 우리 ます。 자녀가 어느 학교에 가야 되지 고민하죠. 私の子供がどのような学校に行けばいいんだろうと悩みますよね。 아지요? いいえ、 광야로 가도 돼요. 荒野に行っても大丈夫です。 거기서도 하나님이 승리하게 하신대요. そこでも神が勝利を与えられます。 이 비밀을 누리고 있으면. この秘密を味わっていれば。 그래서 내가 아침에 코세에 왔길래 얘기했어요. ですので私がですね、今朝、昴生君が来たので話をしました。 네가 어딜 갈지, あなたがどこに導かれるか、 앞으로 어느 학교에 가야 될지 これからどのような学校に行くべき 사실 か。 하나님은 다 계획하고 있어. 実際神はみんな全部計画を持っておら 그러니까 れる。 네가 정하지 마. だからあなたが決めるな。 그러니까 인도받게 해달라고 끊임없이 기도해. ただ導きを受けられるようにと常に祈りなさい。 지금 네 시간표 속에서 제일 있어야 될 시간은 今あなたにおいて最も重要な時刻表は 하나님께 정확히 인도받기 위해서 기도로 몸부림치는 시간이야. 神に正確に導きを受けられるように祈りたいとその祈りであがく時間だ。 여러분에게 있어야 될 축복이 그 시간이고요. 皆さんに必要な時間がその時間であります。 여러분 자녀에게도 그 축복이 있어야 돼요. 皆さんの子供にもこの祝福が必要です。 어디로 가든지 하나님이 이기게 하시더라. どこにいても、ダビデの行く先々で彼に勝利を与えられた。 너무 심플하죠. 本当にシンプルです。 뭐 우리처럼 이것저것 더덕더덕 붙이고 사는 게 아니에요. 私たちのようにですね、これをつけてあれをつけたり、そのような暮らしではありませ 이게 ん。 있어야 돼, 저게 있어야 돼. これが必要、あれが必要。 이건 없어야 돼, 저것도 없어야 돼. これはいらない、あれはいらない。 전혀 복잡하지가 않아요. 全く複雑ではありません。 어디를 가든지 하나님께서 승리하게 하시더라. 行く先々で彼に勝利を与えられた。 그 하나님 믿으세요. その神様を信じてください。 그러니까 10번째 です 마지막. ので、10番目、最後。 그러니까 이런 축복을 너무 잘 알고 있으니 このような祝福をよく知っているので、 다윗은 다른 사람이 생각하는 생각과는 달라요. ダビデは他の人が考えているような考えと違います。 늘 질문을 해요. 常に質問をします。 하나님 앞에. 神の前で。 무슨 질문이요? どのような質問でした 아니 か？ 어떻게 내게 이런 일이 일어날 수 있냐가 아니고 なぜ私にこういうことかではありません。 하나님은 왜 나를 이 일 속에 넣으셨을까? 神はなぜこういうことに私を導かれたのか。 하나님은 왜 나를 이 자리에 인도하셨을까? 神はなぜ私はこの場所に導かのか。 하나님은 왜 이 길을 막으셨을까? 神はなぜこの道を塞いだのか。 하나님은 왜 내가 생각지도 못한 길을 여셨을까? 神はなぜ私が想像すらできなかったこの道を開かれたのか。 항상 하나님의 절대를 질문을 해요. いつも神の絶対を質問しました。 절대라는 건 어려운 게 아니에요. 絶対とは難しくありません。 하나님이 반드시 이루시는 것. 神が必ず成就されるもの。 반드시 이루려고 하시는 것. 必ず成し遂げようとすること。 그게 절대예요. それが絶対です。 다윗은 항상 그걸 질문을 해요. ダビデは常にそれを聞きました。 하나님의 절대 이유를 날마다 물어요. 神の絶対理由を毎日質問しました。 다윗이요 모든 대적을 다 정복했어요. ダビデが全てのこの敵に打ち勝ち 이제 ました。 할 일이 없어요. それでやることがなくなりま 그러니까 した。 사무엘 하에 보니까 이렇게 표현을 해요. それで第2サムエルにこのように表現しています。 다윗이 편안하게 왕궁에서 지낼 때에 ダビデが、本当に楽に宮で暮らしていたときに、 그럼 편안하면 됐잖아요. もう楽になったからいいんじゃない 뭐 ですか。 성전도 짓겠다. 神殿も建てます。 뭐 더 이상 문제가 없잖아요. これ以上問題がありませ 근데 ん。 그때 다윗은 혼자 고민하고 있어요. しかしその時にダビデが一人悩んでいます。 무슨 고민을 해요? どういう悩みですか？ 아니 나는 이렇게 좋은 집에 살고 있는데 私はこんなにも素晴らしい家に住んでいるのに、 하나님의 언약궤는 왜 텐트에 있지? 神の契約の子がなぜ天幕の下にあるのか。 하나님 그게 맞습니까? 神様これが合っていますか？ 그리고 나단 선지자에게 질문을 해요. それでナタン預言者に質問します。 혹시 내가 하나님의 언약을 위해서 성전을 지으면 안 됩니까? もしも私が神の契約のために神殿を建てるのはどうでしょう？ 멋있죠. かっこよくありませんか？ 다윗 마음에는 항상 그게 있어요. ダビデの心には常にこういうものがあります。 하나님의 절대 주권, 神の絶対主権、 하나님의 절대 언약, 神の絶対契約、 하나님의 절대 여정, 神の絶対ルトイ、 하나님의 절대 목표. 神の絶対目標。 그 속에 살고 있는 나라는 사실을 절대 잊지 않아요. その中で生きている私というのを忘れていません。 편안해지는 게 내 인생의 목적이 아니다. 楽になるのが私の人生の目標ではありません。 하나님의 절대 목표가 무엇일까? 神の絶対目標は何だろう？ 그걸 날마다 질문하는 게 다윗의 신앙이에요. それを毎日質問するのがダビデの信仰でした。 여러분들 질문하세요. 皆さん、質問をしてください。
하나님께 질문하세요. 神に質問をしてくださ 그 い。 시간 놓치지 마세요. その時間を逃さないでください。 이스라엘 백성이 가나안 땅에 들어가서 イスラエルの民がカナンに入って、 또 실패한 원인을 성경은 이렇게 얘기를 해요. また失敗した原因を聖書はこのように言っています。 하나님께 묻지 않고 神に聞かずに、 하나님께 질문을 안 한 거예요. 神に質問をしませんでした。 여러분들은 그렇게 하지 마세요. 皆さんそのようにはならないでください。 하나님께 질문하세요. 神に質問をしてくださ 내 い。 인생 내가 다 결정하지 마세요. 私の自分の人生、自分で全部決めないでください。 이렇게 결정했으니까 하나님 이렇게 되게 해주세요라고 기도하지 마세요. 神様、このように決めたから、神様、このようになるようにしてくださいと祈ら 여러분이 ないでください。 아무리 확신하고 있는 일이라도 皆さんがいくら確信しているものであっても、 아무리 원하고 있는 일이라도 いくら本当に願っていることであって 여러분은 も、 질문을 하셔야 돼요. 皆さんは質問をしなければなりません。 하나님의 절대는 무엇입니까? 神の絶対は何でしょうか？ 하나님이 하시고자 하시는 그 일은 무엇입니까? 神様がなさろうとするそのことは何ですか？ 그럼 제 인생이 거기에 쓰임받기 원합니다. 私の人生が神様のそこに用いられたいと願います。 나를 그곳에 인도해 주세요. 私をそこに導いてください。 이게 멋있는 사람이에요. この人がかっこいい人です。 그러니까 하나님이 다윗 보고 그렇게 얘기할 수밖에 없어요. で、それで神がダビデにそのように、おっしゃるしかありませ 뭐 ん。 홀딱 반했어요. 하나님이 다윗한테. 神様がダビデに惚れてしまいまし 야, た。 내 마음에 합한 사람이다. ああ、私の心にかなったものだ。 그러니까 이렇게 얘기해요. で、そのこのように神様がおっしゃい 내가 ます。 하려는 일을 私がしようとすること、 다 쟤를 통해서 할 거야. すべて彼を通してやる。 여러분들이 그렇게 되면은 뭐 더 이상의 축복도 응답도 없잖아요. 皆さんがそのようになれば、それ以上の祝福答えはありません。 하나님 여러분들 다 보시면서 神様皆さん見ながらですね、 침을 질질 물론 침을 질질 흘리진 않지만 こういうよだれを垂らしながら、そういうことはありませんけれども、 활짝 웃으시면서 ものすごく明るく 진짜 笑いなが 내 ら、 마음에 합한 사람이다. 本当に私の心にぴったし、叶ったものだ。 내가 일본 땅에 하려고 하는 일을 私が日本ですることを、 내가 쟤를 통해서 해야지. 私は彼を通して 아니, やろう。 얼마나 행복합니까? どれくらい幸せなんですか？ 그런 사람이 될 수 있는데 その人になれるのに、 전 그거 빼앗기기 싫다는 거예요. 私はそれを奪われたくないということで 누구나 す。 그렇게 될 수 있는데 誰でもそのようになれます。 하나님의 자녀인데 神の子供なんか 그거 빼앗기기 싫다는 거예요. それを奪われたくないのです。 내가 정하는 사람이 되지 마세요. 自分が自分を決める人にならないでくださ 하나님께 い。 묻는 사람이 되세요. 神に質問する人になってください。 이 축복이 다윗에게뿐 아니고 우리에게도 있는 10가지 비밀이에요. この祝福がダビデだけでなく、私たちにもあるこの10の奥義です。 결론입니다. 結論です。 매일 가장 먼저 이 비밀을 날마다 확인하세요. 毎日、最も先に、第一にこれを、味わってくださ 그리고 い。 여러분들 현장에서 이 비밀 찾아내서 누리세요. また、皆さんの現場でこの奥義を探して、それを味わってく 이거 ださい。 하나하나 찾아내는 재미를 한번 발견해 보세요. この奥義一つ一つを見つけ出す、その幸せを味わってください。 반드시 내가 살고요. そうすると必ず私が生かされます。 주변 사람 살고요. 周りが生かされます。 만나는 사람도 살고요. そして出会う人も生かされます。 현장도 살게 돼요. 現場も生かされるようになりま 사람들이 す。 알게 돼요. 하나님의 사람은. また、他の人が分かるようになります。神の人は。 무당도 알잖아요. その無断、巫女も分 제가 かります。 대학생 때 무당집에 전도하라고 했더니 하나님 믿는 사람이 여기 왜 왔냐 그러는 거예요. 私が大学生の時に霊媒師のところに伝道しに行ったらですね、神の人がなぜ来ましたかと聞かれました。 그러더니 앉아보라고 해가지고 설교를 30분 들었어요. それでですね、座りなさいと言われて30分間説教を聞きました。 왜 무당이 될 수밖에 없었는지. なぜ霊媒師になるしかなかったの 다 か。 거짓말이야. 이거 귀신이 하는 짓이야. 全部これは嘘なんだよ。全部悪霊によってすることだよ。 나는 이 운명에 잡혀서 벗어날 수가 없어. だけど私はこういう運命にとらわれて逃れない。 복음을 전해도 뭐 벗어날 수 없다는 게 너무 확고했어요. 그 사람은. しかし、そのような人にですね、福音を伝えても、そこから逃れないということがもう目に見えました。 사람들이 알게 돼요. しかし人々が分かるようになります。 그게 전도자예요. それが伝道者です。 그래서 이 전도자의 10가지 비밀을 누리시는 여러분들의 삶이 되시길 예수님의 이름으로 축원합니다. ですので、この10の伝道者の奥義を皆さんが味わえることを主の皆で祝福いたします。 하나님 감사합니다. 神様感謝いたします。 하나님의 사람이 가진 10가지 비밀을 누리는 사람 될 수 있도록 축복하여 주시옵소서. 神様の人が持った10の奥義を持って、生きるように祝福してください。 하나님 우리의 영적인 눈을 열어주시옵소서. 神様、私たちに霊的な目を開いてください。 우리의 마음을 여사 하나님을 보게 하여 주시옵소서. 私たちの心を開いてくださり、神を磨けることができますように。 우리의 생각을 치유하사 하나님의 절대를 볼 수 있는 우리의 인생 될 수 있도록 축복하여 주시옵소서. 私たちの考えを癒してくださり、神の絶対を見ることができるように祝福してください。 예수님의 이름으로 기도드립니다. イエス様の皆によってお祈りいたします。 아멘.